整座城市一片雾茫茫，印度新德里连续第四年名列全球空污最严重首都。超高浓度的 PM2.5 挤在空气中，路上货车、轿车、公车也塞成一团。新德里人多车多，排出的尾气加上火根以及法规执行不力，是降低空气质量的罪魁祸首。另外，每到冬天，空气流动减缓，悬浮微粒被困住，空污再加剧。Please provide us clean air. That demand is yet to generated from the public. So until and unless that demand will be generated from the public, I think we will not be hopeful of having enough attention from the government.不止新德里伤脑筋，放眼世界，最新数据显示，2021年在将近6500座被调查的城市中，没有一个符合世卫空气品质标准，甚至有多达93座城市 PM2.5 浓度比建议值高出10倍。当呼吸新鲜空气变成奢侈，人类未来有多一重考验。台视新闻刘志宇编译。